জানইন, জালিম সরকারর বৈশিষ্ট্য অইলো, জালিম সরকারে যুদি ক্ষমতা পায়, চেয়ার পায়, তাইলে দেশর সম্মানী মানুষরে অপমান, অপদস্থ করবো। 1 বছর বাদেও খাড়া অইতো পারে না জগম্বর আলী। আর নবী রহমতুল্লিল আলামিন জন্মর সময় কিয়াম করছইন। এমন মহব্বতে দুনিয়ায় পাইছে লাগাল, কিন্তু দুজখরে খরিদ করি নিছে। নাউজুবিল্লাহ। অউ এক বন্ধু যেগি ওজনও কম দে, পাল্লাত মারে, ইবলিস শয়তানর দাওয়াত থাকে তার ঘরো। জোরে কউক্কা নাউজুবিল্লাহ। আল নূর ইসলামিক টিভি, আহলে সুন্নাত ওয়াল জামাতের মুক্তির পথ। السلام عليكم. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به، ونؤمن به ونتوكل عليه ونعوذ بالله، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا، ومولانا محمدا عبده ورسوله صلى الله عليه وسلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقل اعملوا فسيرى الله عملكم ورسوله والمؤمنون، وستردون إلى عالم الغيب والشهادة فينبئكم، فينبئكم بما كنتم تعملون. صدق الله العظيم. اللهم صل على مولانا محمد وعلى آل سيدنا. محمد نے آ کر کفر کو مٹایا، محمد نے آ کر کفر کو مٹایا، کفر کو مٹا کر صداقت بتایا۔ اللهم صل على مولانا محمد وعلى آل سيدنا. رحمت عالم جہاں کا سب اجالا کر دیا، رحمت رحمت رحمان کا مرکز مدینہ بن گیا۔ اللهم صل على مولانا محمد وعلى آل سيدنا مولانا محمد। ঐতিহ্যে লালিত 2 নং সাদিপুর ইউনিয়ন পরিষদ এবং বাংলাদেশ আঞ্জুমানে আল ইসলাম 2 নং সাদিপুর ইউনিয়ন কর্তৃক আয়োজিত পবিত্র ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম উপলক্ষে মুবারক আজিমুশ্শান ওয়াজ মাহফিলর অত্যন্ত শ্রদ্ধাভাজন সভাপতি জনাব হযরত মাওলানা সরওয়ার জাহান সাহেব দামাত বারাকাতুহুমুল আলিয়া, আতালাল্লাহু উমরাহু ওয়া বারাকাল্লাহু ফি হায়াতিহি, অধ্যক্ষ চান্দাইরপাড়া সুন্নিয়া ফাজিল মাদ্রাসা, সহসভাপতি জনাব হাজী তসনুদ্দিন সাহেব, মুআজ্জাজ উলামায়ে কেরাম, মুরব্বিয়ানে কেরাম, উপস্থিত সামিঈনে এজাম। আমরা সর্বপ্রথম মহান আল্লাহর আল্লাহী দরবারো অসংখ্য অগণিত বেহদ শুকরিয়া আদায় করি যে আল্লায় আমরারে দয়া করিয়া, মায়া করিয়া এমন এক নেক মাহফিলো হাজির অইবার, শরিক অইবার, শামিল অইবার তৌফিক এনায়েত করছইন, যে মাহফিলর শুরু সূচনা করছইন স্বয়ং আল্লায় আলমে আরওয়াত, খাস একটা মাহফিল, যে মাহফিল অইলো সুন্নতে এলাহি। জোরে কউক্কা সুবহানাল্লাহ। এই মাহফিলো শরিক অওয়া সবর পক্ষে সম্ভব নায়। হুজুরে ফরমাইন, "إن الله تعالى يعطي الدنيا من يحب ومن لا يحب، ولا يعطي الدين إلا من أحب." দুনিয়া আল্লায় কি মুমিন, কি মুমিন, কি আস্তিক, কি নাস্তিক, সবরে আল্লায় দেইন। যারে মায়া করইন, যারে করইন না। কুনু সময় মুমিন থাকি মুমিনে আরো বেশি পাইলিছে দুনিয়া। কিন্তু দিনদারি, ইমানদারি, পরেজগারি, বালা কাম আল্লায় কবুল না করলে শক্তির জুরে করা যায় না। তিন মনি বার বওয়া যায়, কিন্তু রমজান শরীফর মাস অইলে রোজা রাখতো পারে না, শক্তি গেল কই? যার কারণে আল্লায় আমরারে আনছইন আল্লাহর হাবিবর আশিক বানাইয়া মিলাদুন নবীর মাহফিলো শুকরিয়াতান কালিমাতুশ শুকুর আদায় করি, আলহামদুলিল্লাহ। তিরমিজি শরীফর মুকদ্দিমার মাঝে লেখা আছে, "إن موضوع علم الحديث الشريف هو الذات المتبرك لمن أوجد الكائنات له صلى الله عليه وسلم." এর সারাংশ অইলো নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম না অইলে, না আইলে আল্লায় কুনু জাতরে পয়দা সৃষ্টি করতা না। তামাম মখলুকাতর সৃষ্টির মূল নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তিরমিজি শরীফ কুন কিতাব? শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহি আলাইহির অভিমত আনা অইছে আল ফুজালাতুন নাফিআ নামক কিতাবর মাঝে, "من كان في بيته الترمذي فكأن نبيا يتكلم في بيته." যার ঘরো এখান তিরমিজি শরীফ আছে, যেমন এই ঘরো একজন নবী আছইন, নবীয়ে মাতইন। তিরমিজি শরীফ যে মুমিন মুসলমানর ঘরো আছে, এই ঘরো একজন নবী আছইন। তিরমিজি শরীফর মাঝে একটা বাব আছে, باب ما جاء في ميلاد النبي صلى الله عليه وسلم. তিরমিজি শরীফর মাঝে মিলাদুন নবীর আলোচনা আছে। আর নিমাতুল কুবরা কিতাবর মাঝে লেখা, এই যে মহফিলো আইছইন, নবীর মহব্বতে, নবীর তাজিম তকরিমে কিতা অইবো, ফায়দা কিতা? جس نے حضور کے میلاد کی تعظیم کی، وہ دنیا سے ایمان کے ساتھ جائے گا اور جنت میں بغیر حساب کے داخل ہوگا۔ আল্লার রসুলর মিলাদুন নবীরে যে মাইনষে সম্মান করবো, দুনিয়া থাকি যাইবার সময় বেঈমান অইতো নায়, বেহেস্তো হামাইবার সময় হিসাব অইতো নায়। মউতর সময় যুদি ইমান নষ্ট অইযায়, কুন্তায় পানি ধরতো না। السواك 70 جزءا, মিসওয়াকর মাঝে 70টা ফজিলত। কতটা? এর মাঝে একটা ফজিলত অইলো تذكير الشهادتين عند الموت, মউতর সময় দৌলতে ইমান নসিব অইবো। অউ যে একটা কিতা মলম লাগায়, ইটার নাম কিতা? পেপসুডেন্ট। পেপসুডেন্ট আপনার মিসওয়াকো লাগাইলে কিতা অয়? السواك 70 جزءا, 70টা ফজিলত। তো মিলাদুন নবীর ফজিলত কিতা? দুনিয়া থাকি যাইবার সময় খাতেমা বিল খয়ের অইবো, বেঈমান অইতা নায়। এই মহফিল মিলাদুন নবীর মহফিল। হাফিজ ইবনে হজর আসকালানী রহমতুল্লাহি আলাইহি ফরমায়, إن ليلة مولده عليه السلام أفضل من ليلة القدر। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মিলাদুন নবীর রাইত শবে কদরর রাইত থাকি আরো হাজারো গুণ বেশি দামি। হাফিজ ইবনে হজর আসকালানী কে? বিশ্ববিখ্যাত, ওয়ার্ল্ড ফেমাস বুখারী শরীফর শরাহ ফতহুল বারীর রাইটার হাফিজ ইবনে হজর আসকালানী রহমতুল্লাহি আলাইহি ফরমায়, إن ليلة مولده عليه السلام أفضل من ليلة القدر। কেনে শবে কদরর রাইত থাকি উত্তম? শাইরে ফরমায়, اگر پیدا نہ ہوتے یہ سید عالم رسول اللہ، نہ ہوتے یہ درسگاہیں، نہ پڑھتے ہم کلام اللہ۔ যদি আল্লার রসুল না অইতা, না আইতা, না পয়দা করতা, তাইলে কুরআন শরীফ অইতো না, আইতো না। কুরআন শরীফরও মূল নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। সুতরাং নবীর কারণে কুরআন শরীফ, কুরআন শরীফর কারণে নবী নায়, কিন্তু এই কুরআন শরীফরে থইতে থইতে নিয়া মূর্তির ঠেঙ্গো থইছে, যে কুরআন শরীফর উপরে ওজিফা থওয়া জায়েজ না। কেনে? ওজিফার মাঝে কালামুন নাস আছে, আর কুরআন শরীফ সারা কালামুল্লাহ, কালামুল্লাহর উপরে কালামুন নাস রাখা জায়েজ নায়। তে মূর্তির ঠেঙ্গো থইতো না মাফ চাইতো? মাফ চাইতো। খালি একজনর গেছে মাফ চাইলে অইতো না। হিগে কয়, অবজারভেশন করতো, অবজারভেশন করার আগেউ দিলাইছে, অজ্ঞ করছে, অজ্ঞ করছে। ইটা ঠিক নায়। حق بات سے خاموش رہنے والا گونگا شیطان ہے۔ কিয়ামতর দিন আটকাইবা, যার কারণে الساكت عن الحق شيطان أخرس। সত্য কথা কওয়াউ লাগবো। حقیقت چھپ نہیں سکتی بنا اوٹ کی اصولوں سے، کہ خوشبو آ نہیں سکتی کاغذ کی پھولوں سے۔ আমরা মুমিন মুসলমান, এর বাদেও অজু ছাড়া কুরআন শরীফ ছইতা পারবা? لا يمسه إلا المطهرون, which none shall touch but those who are clean. একমাত্র, কেবলমাত্র, শুধুমাত্র যারার অজু আছে, শরীর পাক আছে, সাফ আছে, তাইন ছইতা পারবা, ছইয়া ছইয়া পড়তা পারবা। আর মূর্তি, আমি যারা মূর্তির জিও করে, আমি তারারে গালি দিরাম না, তারার মূর্তিরেও আমি গালি দিতাম না। এখানে আমার আল্লায় আমারে শিক্ষা দিছইন, ولا تسبوا الذين يدعون من دون الله فيسبوا الله। তুমরা তারার দেবতারে গালিগালাজ করিও না, যদি গালিগালাজ করো তাইলে তারা তুমরার মাবুদ আল্লারে গালি দিবো। আমরা গালি দিরাম না, কিন্তু কুরআন শরীফ আমরার, কার? আমরার। এই কুরআন শরীফরে নিয়া থইছে হনো, যার কারণে এই কুরআন শরীফ আল্লায় ফরমাইন, يا أيها الذين آمنوا إنما المشركون نجس فلا يقربوا المسجد الحرام। এই আয়াতর তফসিরো, তফসিরে জালালাইন শরীফর হাশিয়ার মাঝে লেখা আছে, আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুমা থাকি হাদিস, হুজুরে ফরমাইন, من صافح مشركا فليتوضأ أو يغسل كفيه। হুজুরে ফরমাইন, কুনু মানষে যুদি কুনু মুশরিকর লগে মুসাফা করিলায়, কিতা করে? কুনু মানষে যুদি কুনু মুশরিকর লগে মুসাফা করিলায়, তার লাগি জরুরি অইলো অজু করা। অজু যুদি করতো পারে না, তাইলে কমপক্ষে দুইওখান আতর তালু ধোয়া লাগবো। কেনে? "ইন্নামাল মুশরিকুনা নাজাসুন ফালা ইয়াকরাবুল মাসজিদাল হারাম।" তো মিলাদুন নবীর আলোচনাত কেনে আইলো, প্রাসঙ্গিক আইলো। কুরআন শরীফ আইলো অনে না, মিলাদুন নবী না অইলে, ঠিক নায়? আচ্ছা, এখন মিলাদুন নবী, পবিত্র ঈদে মিলাদুন নবী, পবিত্র তো বুঝরা, পবিত্র কুরআন শরীফ, সম্মানী কিতাব, পবিত্র কিতাব, মিলাদুন নবীর মহফিলও সম্মানী মহফিল, পবিত্র মহফিল, এর মাঝে কুনু ইখতিলাফ নাই। ঈদ লইয়া ইখতিলাফ কররা। ঈদ মাত্র দুইটা, গজম্বর আলীর দলে ঈদ পায় না তুকাইয়া। শাফি মজহবর বিখ্যাত কিতাব নুজহাতুল মাজালিসর জিলদে আউয়াল প্রথম খণ্ডর 133 নম্বর পৃষ্ঠার মাঝে লেখা হাদিস, হুজুরে ফরমাইন, "লাইসা মিন আয়াদি উম্মতি ঈদান আফদালু মিন ইয়াউমিল জুমুআ।" হুজুরে ফরমাইন, আমার উম্মত, উম্মতে মুহাম্মদীর লাগি একটা ঈদর দিন অইলো জুমার দিন। আইজকুর রাইত উম্মতে মুহাম্মদীর ঈদর রাইত। জোরে কউক্কা সুবহানাল্লাহ। হুজুরে ফরমাইন, "আল জুমুআতু হজ্জুল মাসাকিন।" হুজুরে ফরমাইন, আমার গরিব উম্মত অকলর হজর দিন অইলো জুমার দিন। তাইলে শুক্রবাররে ঈদর দিন কে ঘোষণা দিছইন? তাইলে বছরো 52টা ঈদ আছে আরো, আছে নি? 52 সপ্তাহে বছর 52টা শুক্রবার, 52 ঈদ। লাউলা মুহাম্মাদুন মা খালাকতুকা। নবী মুহাম্মাদুর রাসূলুল্লাহ না অইলে এই ধরনর 52 ঈদ আদম আলাইহিস সালাম কুনু নবীর আল্লায় পয়দা করতা না। محمد را گر خدا پیدا نہ کرتے، زمین و آسمان پیدا نہ کرتے۔ জোরে কউক্কা সুবহানাল্লাহ। তাইলে ঈদ মিলাদুন নবীরে ঈদ আমরা কেনে কই? আচ্ছা, কোরআন শরীফে একটা সূরা আছে, সূরার নাম সূরা মায়েদা। ময়দা না? কিতা? মায়েদা। সূরা মায়েদার মাঝে 114 নম্বর আয়াত, তাসমিয়াতুল কুল্লি বিইসমিল জুজই, এই মায়েদা থাকি সারা সূরার নাম মায়েদা। আয়াত কিতা? ঈসা আলাইহিস সালামর উম্মত অকল গেছইন, এক দল গিয়া কইন, "ও আল্লাহর নবী রসুল ঈসা, দুনিয়ার খানা খাইতে আর ভালা লাগের না। ফ্রম হেভেন, জান্নাত থাকি, আসমান থাকি, আসমানি খানা আমরার লাগি আনিয়া দেও।" ঈসা আলাইহিস সালামে দোয়া লাগাইছইন, দোয়া কররা। সূরা মায়েদার 114 নম্বর আয়াত। اللهم ربنا أنزل علينا مائدة من السماء تكون لنا عيدا لأولنا وآخرنا. আয় আল্লাহ, আমার উম্মতরে আসমান থাকি আসমানি জান্নাতি খানা আল্লাহ তুমি নাজিল করো। যেই দিন নাজিল করবায়, সেই দিন আমরা ঈদর দিন বানাইমু। আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুমা থাকি রেওয়ায়ত, হুজুরে ফরমায়, أنزلت المائدة من السماء خبزا ولحما يوم الأحد. ঈসা আলাইহিস সালামর দোয়ারে আল্লায় কবুল করছইন, মঞ্জুর করছইন। আসমান থাকি আল্লায় বেহেস্তি খানা নাজিল করছইন। কিতা? বুনা গুস্তর সালম আর রুটি নাজিল অইছে ইয়াউমাল আহাদি, সানডে, রবিবার। আইজ পর্যন্ত তারার উত্তম দিন, খ্রিস্টান অকলর উত্তম দিন অইলো রবিবার, তারার ছুট্টি বেড়াবাট্টি। কিবার? রবিবার। ইহুদি অকলর উত্তম দিন অইলো শনিবার, উম্মতে মুহাম্মদীর লাগি উত্তম দিন অইলো ইয়াউমুল জুমুআ, শুক্রবার। হযরতে আদম আলাইহিস সালামর জন্ম শুক্রবারে, আখেরি নবী সরওয়ারে আম্বিয়া হুজুরে পুরনূর সাল্লাল্লাহু আলাইহি সাল্লামর জন্ম অইলো সোমবারে। পয়লা নবীর জন্ম শুক্রবারে শেষ নবীর জন্ম, সোমবারে। Seven days make a week. 7 দিনে এক সপ্তাহ, 7 দিনর মাঝে দুই দিন উত্তম দিন, এর মাঝে এক দিন শুক্রবার, আরক দিন সোমবার। মুসলিম শরীফর রেওয়ায়ত, سئل رسول الله صلى الله عليه وسلم عن صوم الاثنين. আল্লাহর রসুলর দরবারো আরজ করা অইলো, "ইয়া রাসূলুল্লাহ, সোমবারে কেনে আপনে রোজা রাখইন?" হুজুরে জবাব দেন, "فيه ولدت وفيه أنزل علي." Read by the name of Allah who created you. কুরআন শরীফ নাজিল অইছে সোমবারে। কি বারে? সোমবারে। রহমতুল্লিল আলামিনর মিলাদুন নবীও সোমবারে। তাইলে রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে মিলাদুন নবী পালন করছইন নি? আনন্দ জাহির করছইন নি? কিতাবর মাঝে লেখা, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইবলিস শয়তানরে প্রশ্ন করইন, "يا إبليس، كم لك أعداء؟" "15، أنت أولهم." ففرح النبي صلى الله عليه وسلم. আল্লাহর রসুলে ইবলিস শয়তানরে প্রশ্ন করইন, "ইবলিস শয়তান, তোর দুশমনর সংখ্যা কতজন?" ইবলিস শয়তানে জবাব দেয়, "আমার দুশমনর সংখ্যা 15 জন।" "أنت أولهم، এই 15 দুশমনর এক নম্বর দুশমন তুমি নবী, তুমি নবী।" ففرح النبي صلى الله عليه وسلم. সঙ্গে সঙ্গে আল্লাহর রসুলে তান মিলাদুন নবীর উপরে আনন্দ জাহির করইন। আনন্দ জাহির করইন। নবী করছইন নি? মাতইন না, ওয়াজ বুঝরা নি? আচ্ছা। আবার আল্লাহর রসুলে ইবলিস শয়তানরে প্রশ্ন করইন, "يا إبليس، كم لك من أمتي أصدقاء؟" ও ইবলিস শয়তান, আমার উম্মতর মাঝে কতজন মানুষ তোর বন্ধু? ইবলিস শয়তানে জবাব দেয়, "11 نوعا، أولهم سلطان جائر." ইয়া রাসূলুল্লাহ, আপনার উম্মতর মাঝে 11 জন মানুষ আমার বন্ধু। এক নম্বর বন্ধু জালিম সরকার, জোরে কউক্কা নাউজুবিল্লাহ। জালিম না আলিম সরকার? ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে কারবালার ময়দানো যে সময় শহীদ করা অয়, এই সময় জালিম সরকার কে আছিল? এজিদ। এজিদ আছিল। এজিদর নির্দেশে কারবালার ময়দানো নিষ্ঠুর সীমার জিলজাওশানে অন্যায়ভাবে শহীদ করছে। এর বাদেও এজিদরে হজরতও কয়, রহমতও কয়, কইতে কইতে রাদিয়াল্লাহও কয়। না, না, যদি কইতে চায় ওয়াম্মা থেকে, তে গজবুল্লাহ কও আর নায় লানতুল্লাহ কও। নবীর দুশমন, নবীর দুশমন। আল্লায় ফরমাইন, জালিম সরকারর বৈশিষ্ট্য অইলো, "إن الملوك إذا دخلوا قرية أفسدوها وجعلوا أعزة أهلها أذلة." আল্লায় ফরমাইন, জালিম সরকারর বৈশিষ্ট্য অইলো, জালিম সরকারে যদি ক্ষমতা পায়, চেয়ার পায়, তাইলে দেশর সম্মানী মানুষরে অপমান, অপদস্থ করবো। এজিদর সম্মান না, ইমাম হুসাইন রাদিয়াল্লাহু আনহুর সম্মান? সম্মান কার? রিস্কা চালায়, ঠেলা চালায়, এর বাদে পুয়া অইলে এজিদ নাম রাখে না। কেনে? গু জালিম, গু জালিম সরকার, গজবুল্লাহ, লানতুল্লাহ, এজিদ রাখে না। কিন্তু হাসানে নাম বড়া, হুসাইনে নাম বড়া। إن الله حجب اسم الحسن والحسين حتى سمى بهما النبي صلى الله عليه وسلم. ইতিপূর্বে কুনু মানষে হাসান নাম রাখছে না, হুসাইন নাম রাখছে না। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে সময় আলী রাদিয়াল্লাহু তাআলা আনহুরে গিয়া প্রশ্ন করইন, "ও আলী, তুমার ছেলের নাম কিতা?" আলীয়ে জুয়াব দেইন, "হর অথবা জাফর।" হুজুরে ফরমাইন, "না, না রে আলী, তুমার ছেলের নাম হরব নায়, জাফর নায়, তুমার ছেলের নাম আমি নবীয়ে রাখিয়া দিলাম হাসান।" এখন হাসান এবং হুসাইনে দেশ করা নায়, জালিমর নাম আছে নি? জালিম ফেরাউনর নাম আছে নি? নাম আছে, কিন্তু সম্মান আছে নি? আছে নি সম্মান? فاليوم ننجيك ببدنك لتكون لمن خلفك آية। আল্লায় ফরমাইন, ও ফেরাউন, আমি তোরে ফুটকি বানাইয়া রাখছি। তোরে ফুটকি বানাইয়া কেনে রাখছি রে ফেরাউন? তোর মতো জালিম সরকার থাকি নতুন নতুন যেতা ফেরাউন জালিম সরকার আইবো, তোর মতো জালিম সরকার থাকি শিক্ষা নিতো, শিক্ষা নিতো। যার কারণে আমারে কয়েকদিন আগে একজনে ফতোয়া জিকা কররা, "হুজুর, মেসাব অকলও যাইন দেখা যায়, ফেরাউন দেখা জাইজ আছে নি?" আমি কইলাম, "জাইজ আছে।" দেওবন্দর ফতোয়ার কিতাব ফতোয়ায়ে মাহমুদিয়ার মাঝে কুরআন শরীফর এক আয়াত আনিয়া সাবিত করছইন, জাইজ আছে। আয়াতটা কিতা? আল্লায় ফরমাইন, "قل سيروا في الأرض ثم انظروا كيف كان عاقبة المكذبين।" এই আয়াত দিয়া সাবিত করছইন, গুনাহ অইতো নায়, গুনাহ অইতো নায়। এখানে এই জালিম থাকিও শিক্ষা লওয়া যায়, কিন্তু মানুষ কিওর চেয়ার পাইয়া বুঝরা নি, শিক্ষা লইতো। الدنيا ثلاثة أيام, money is money, sweeter than honey, lover than wife, better than life, no life without wife। এমন মহব্বতে দুনিয়ায় পাইছে লাগাল, কিন্তু দুজখরে খরিদ করি নিছে। নাউজুবিল্লাহি মিন জালিক। এখন রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে তান মিলাদুন নবীর উপরে নিজে আনন্দ জাহির করছইন। এখন ভাইসাব অকলে এক আয়াত দি দলিল দেইন, আয়াত কইলাই, কুরআন শরীফর আয়াত। আল্লায় ফরমাইন, "لا تفرح إن الله لا يحب الفرحين।" আল্লায় ফরমাইন, আনন্দ জাহির করিও না, আনন্দ করিও না। কেনে? আনন্দ যারা করে, তারারে আল্লায় পছন্দ করইন না। ই কুন আনন্দ? কইতাম নি? একটা মিসাল, example is better than precept। সালম দিবার নাই অলইদ, গোত্র অলইদ। ইতারে সুজা শুদ্ধ কিতা কইন, আমি পাই না। কিতা? গায়ে অলইদ। গায়ে অলইদ। ইতা তুকাইয়া পায় না। এর বাদে কুরআন শরীফর আরো আয়াত, আল্লায় ফরমায়, إن تمسسكم حسنة تسؤهم وإن تصبكم سيئة يفرحوا بها। এই আয়াতো আল্লায় হিংসুক অকলর বর্ণনা দিছইন। আল্লায় ফরমাইন, হিংসুক মানষর বৈশিষ্ট্য অইলো, হিংসুক মানষে যদি পরার বালাই দেখে, তাইলে জ্বলা আরম্ভ অইযায়। হিংসুক মানষে যদি পরার বালাই দেখে, তাইলে আনন্দ জাহির করে। নাউজুবিল্লাহ। পরার বালাই দেখলে আনন্দ, পরার বুরাই দেখলে আনন্দ জাহির করতো। আমরার পীর ও মুর্শিদ কিবলা, মুর্শিদুল মুর্শিদিন, সিরাজুস সালিকিন, মিসবাহুল আরিফিন, শামসুল উলামা, আয়নায়ে জামালে আহমদি, আল্লামা ফুলতলি সাহেব কিবলা রহমতুল্লাহি আলাইহি বয়ানর বাদে, তওবা বয়তর বাদে যে শিক্ষা দিতা, এর মাঝে কিতা? পরার বালাই দেখলে, পরার বালাই দেখলে জ্বলা আরম্ভ অয়, পরার বালাই দেখলে জ্বলা আরম্ভ অয়, আর পরার বুরাই দেখলে আল্লায় যে আয়াত নাজিল করিয়া হিংসুক অকলর বৈশিষ্ট্য বর্ণনা করছইন, ই আয়াতে অউ ধরনর আনন্দ তুমরা করিও না। পরার বুরাই দেখলে যে আনন্দ করো রে মনা অকল, পরার বুরাই দেখলে আনন্দ জাহির করো, ইতা আনন্দ করিও না, দরম দেখিও না। যে যারে নিন্দে, এ তারে ফিন্দে। আচ্ছা, এখন অইলো এই যে মহফিল, র‍্যালি যে একটা, র‍্যালিও আনন্দর একটা অংশ। অংশ নায়? আনন্দর একটা অংশ নায়? এখন প্রশ্ন অইলো, ইয়াউমুল আহাদি, রবিবারে ঈসা আলাইহিস সালামর উম্মত অকলরে আল্লায় আসমান থাকি, জান্নাত থাকি, জান্নাতি খানা রবিবারে ভুনা গুস আর রুটি দিছলা, যার কারণে রবিবার অইলো তারার ঈদর দিন, আনন্দর দিন। আমরার নবীর শান ও মান মর্যাদা ভুনা গুস্তর মতো, রুটির মতো। তাইলে আমরার নবীর মিলাদুন নবী, ঈদে মিলাদুন নবী ঈদ অইতো না কেনে? অবশ্যই, নিশ্চয়ই আমরার নবীর মিলাদুন নবীও ঈদ। মিলাদ কিতা? ওয়াক্তুল ওয়ালাদাতি, discuss of birth of Prophet of Universal, বিশ্ব নবীর আলোচনা। আমরা তো অনেক সময় মিলাদুন নবীর আলোচনা করাত গিয়া অইন্য বায় যাই। মিলাদুন নবী কিছু মুখতসর, 2-1 মিনিট, সময়ও কম। ولد محمد صلى الله عليه وسلم قياما بالقدم। আল্লাহর রসুলর মিলাদুন নবীর সময় আল্লাহর রসুলে তান দুইওখান কদমর উপরে ভর করিয়া কিয়াম ফরমাইছইন। আপনারা এই সাদিপুরর মানুষ কইতা পারবানি, সাক্ষী দিতা পারবানি, আপনার কুনু বাইচ্চার জন্মর সময় তাইন খাড়া অইতা পারছইন? খাড়া অইতো, বইতো নি পারছে জন্মর সময়? 1 বছর বাদেও খাড়া অইতো পারে না জগম্বর আলী। আর নবী রহমতুল্লিল আলামিন জন্মর সময় কিয়াম করছইন। ولد المصطفى صلى الله عليه وسلم نظيفا। আল্লাহর রসুলর মিলাদুন নবী অইছে পাক ও সাফ অবস্থায়। আমরার জন্মর সময় গোসল দেওয়া লাগে, কিন্তু আল্লাহর রসুলর জন্ম অইছে পবিত্র অবস্থায়। ولد محمد صلى الله عليه وسلم مختونا। আমরার জন্মর সময় মুসলমানি দেওয়া থাকে না, মুসলমানি দেওয়া লাগে। আল্লাহর হাবিবর মিলাদুন নবী অইলো, আল্লাহর রসুলর মিলাদুন নবী অইছে মুসলমানি খতনা অবস্থায়। হাফিজুল হাদিস ইমাম জালালউদ্দিন সুয়ুতী রহমতুল্লাহি আলাইহি তান কিতাবর মাঝে লেখইন, لم يحتلم نبي قط، لم يحتلم نبي قط। কইরা আল্লাহর রসুলর জীবন গেল, যৌবন গেল, কুনু দিনও ইহতিলাম হয় নাই। স্বপ্ন দোষ অইছে না, সুরত আলীর দিনও দুই পরি বালা অইযায়। একদিন এগুরে কইছলাম, "এই নমাজো আয়, মাগরিবর অক্ত।" কয়, "কাপড় বালা না।" বাদে কইলাম, "কাপড় দিমু।" বাদে কয়, "গতরও বালা নায়।" তার গতর মুবারকও বালা নায়, এখানে সমস্যা আছে। কিন্তু রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর চরিত্র, لم يحتلم نبي قط। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আমরার জন্মর সময় আমরার ভাষা কিতা? কান্দা। আর কিতা? আর কুন্তা নায়। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্মর সময় আল্লাহর হাবিবে জিকির করছইন, জিকির। আইম্মায়ে মুয়াররিখিন অকলর মাঝে ইখতিলাফ অইলো, ইটা আল্লাহর রসুলে জন্মর সময়ও করছইন অথবা এই জিকিরটা আল্লাহর রসুলে হযরতে হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহার বাড়িত এই জিকির করছইন। জিকিরটা কিতা? الله أكبر كبيرا والحمد لله كثيرا سبحان الله بكرة وأصيلا। ই জিকির আপনারা কেউ করছইন নি? করছইন না, কিন্তু রসুলে পাক ইসলামে এই জিকির করছইন। তাইলে রসুলে পাক ইসলামর মিলাদুন নবী আর আপনার মিলাদ সমান? মিলাদ নাই শুধুমাত্র আল্লাহ, আল্লাহর মিলাদ নাই। He has no father and son। আল্লাহর আছইন নি বউ বাচ্চা? আল্লাহরে কেউ জন্ম দিছইন? না। মিলাদ সবর আছে, অস্বীকার করার কুনু মাজাল নাই। মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই যে মিলাদুন নবী সাল্লাল্লাহু আলাইহি সাল্লাম, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুশমনর অভাব অইতো নায়, না অভাব এখন আছে? দুশমনর অভাব, নবীর দুশমনর অভাব আছে নি? আল্লায় কুরআন শরীফর মাঝে ফরমাইন, لكل نبي عدو من المجرمين। আল্লায় ফরমান, আমি যত নবী এই জমিনো প্রেরণ করছি, সব নবী অকলর দুশমন আছিল। আমরার নবী ইবলিস শয়তানর 15 দুশমনর কয় নম্বর দুশমন? কয় নম্বর? অউ ওয়াজ পাউরিছইন নি? أنت أولهم ففرح النبي صلى الله عليه وسلم। এক নম্বর দুশমন কে? শয়তানর এক নম্বর দুশমন কে? ওয়াজ বুঝরা না? সুতরাং আমরাও ইবলিস শয়তানর দুশমন অইতাম। দুশমন অইলে কিতা অইমু? আল্লার দুস্ত অইমু। آپ کا دوست خدا کا دوست، آپ کا دشمن خدا کا دشمن۔ নবীর না শয়তানর দুশমন অইতা? শয়তানর দুশমন অইতা, শয়তানর দুশমন। وما يأتيهم من نبي إلا كانوا به يستهزئون। যত নবী গুজরিয়া গেছইন, সব নবী অকলর লগে ইস্তেহজা করা অইছে, ইস্তেহজা করা অইছে। সুতরাং নবীর দুশমন আগেও আছিল, এখনো আছইন। যার কারণে আম্মাজান, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আম্মাজান হযরতে আমিনা রাদিয়াল্লাহু তাআলা আনহা বাইনাল ইয়াকজাতি ওয়ান নাউমি, পুরা ঘুমও নায়, পুরা হজাগও নায়, এর দরমিয়ানি এমন সময় জানাইয়া দেওয়া অয়, ও আমিনা, তুমার ছেলে মুহাম্মাদুর রাসূলুল্লাহর মিলাদুন নবীর বাদে দুশমনর অভাব অইতো নায়। তুমার ছেলে মুহাম্মাদুর রাসূলুল্লাহর লাগি তুমি দোয়া করবায়। দোয়াটা কিতা? এই দোয়ার শেষ অংশ অইলো, أعيذه بالواحد من شر كل حاسد। أعيذه بالواحد من شر كل حاسد। আয় আল্লাহ, আমার ছেলে মুহাম্মাদুর রাসূলুল্লাহরে একমাত্র তুমি আল্লাহর কুদরতর আতো সমঝাইলাম, মওলা, তুমি আল্লায় আমার ছেলেরে হেফাজত করতায়। নবীর মায়ে দোয়া করছইন নবীর লাগি। أعيذه بالواحد من شر كل حاسد। হাসিদ মানে কিতা? হিংসুক। হিংসুক। হিংসুকর বৈশিষ্ট্য কিতা? إن تمسسكم حسنة تسؤهم وإن تصبكم سيئة يفرحوا بها। পরার ভালাই দেখলে জ্বলা আরম্ভ অয়, পরার বুরাই দেখলে আনন্দ জাহির করে। আল্লায় কইরা, ইতা আনন্দ জাহির করিও না, ইতা আনন্দ জাহির করিও না। ইতা যুদি করে, অকটারে কওয়া অইবো শয়তানি, অউ আনন্দরে কওয়া যাইবো শয়তানি, ঠিক না? হ্যাঁ। আমরাও খাই, শয়তানেও খায়। শয়তানর খানি লাগে না? আমরার খানি কিতা দি স্টার্ট দেই? আমরার তো ওয়াজো আইয়া hello microphone testing, বিসমিল্লাহ খানো কয় না। আচ্ছা, hello microphone testing কইবার আগে বিসমিল্লাহির রহমানির রহিম কইয়া এক সুপ হয় না কেনে, 1 2 3 4 5, 5 4 3 2 1 0, বিসমিল্লাহ। ওয়াজর মহফিলর বাদে আইয়া দেখি গুতার hello microphone testing. তফসিরে কাশশাফর মাঝে লেখা আছে, كل أمر ذي بال لم يبدأ فيه بسم الله فهو أبتر। ہر شاندار کام جس کو بسم اللہ سے شروع نہ کیا جائے، وہ برکت سے منقطع اور خالی ہوتا ہے۔ তো বিসমিল্লাহ দি বালা কাম শুরু করতা, খানিয়ত তো বিসমিল্লাহ দি না নি? কিন্তু ইবলিস শয়তানে যে খানা খায়, হুজুরে ফরমাইন, ও ইবলিস, يا إبليس من أين تأكل؟ ও ইবলিস শয়তান, তুই খানা খাস কই থাকি? ইবলিস শয়তানে জবাব দেয়, لولا الناس ينقصون الميزان لمت جوعا. ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এই দুনিয়াত এক শ্রেণীর মানষে ওজনো কম দেয়, পাল্লাত কম দেয়। ইতা মানষে যদি ওজনো পাল্লাত কম না দিতো, আমি ইবলিস শয়তান পেটর ভুকে মারা যাইতাম। তাইলে শয়তানর বন্ধু অউ পাইছইন নি কারা? শয়তানর যে বন্ধু আছে, শয়তানর অউ যে আগে কইছে বন্ধু কতজন? 11 نوعا। অউ এক বন্ধু যেগি ওজনো কম দে, পাল্লাত মারে, ইবলিস শয়তানর দাওয়াত থাকে তার ঘরো। জোরে কউক্কা নাউজুবিল্লাহ। আমরা মিলাদুন নবীর ওয়াজ থাকি কিতা শিক্ষা নিতাম? ওজনো কম দিতাম না। ইটা নবীর শিক্ষা। أصلحوا بينهما بالعدل وأقسطوا إن الله يحب المقسطين। হুজুরে ফরমাইন, إن المقسطين عند الله على منابر من نور على يمين العرش। যারার মাঝে ন্যায় পরায়ণতা থাকবো, যারার মাঝে ইনসাফ থাকবো, এই ধরনর মানষরে আল্লায় কিয়ামতর দিন আরশে আজিমর তলে নিচে ডাইন সাইডে নূরর মিম্বর শরীফো জাগা দিবা। দেখছইন নি? নূরর মিম্বরো জাগা দিবা। কোরআন শরীফো একটা সূরা আছে, সূরার নাম সূরা ইউনুস, আয়াত নম্বর 58। আমারে কয়, "ও হুজুর, আপনে যে ওয়াজ করলা, তফসিরে জালালাইন শরীফো ই আয়াতর তফসিরো কিতা লেখা অইছে?" আমি কইলাম, আয়াত অইলো, "قل بفضل الله وبرحمته فبذلك فليفرحوا।" কইলাম, ই আয়াতর তফসিরো, তফসিরে জালালাইন শরীফো ইসলাম লেখা অইছে, কোরআন শরীফ লেখা অইছে। তে তো কয় নবী নাই, তে আর আপনারা মিলাদুন নবী করইন কেনে? জোরে কউক্কা নাউজুবিল্লাহ। আমি তারে পাল্টা প্রশ্ন করলাম, তুমি যে আমারে তফসিরে জালালাইনর কথা কইরায়, আমিও তুমারে তফসিরে জালালাইন থাকি কইরাম। কও চাই, কোরআন শরীফো একটা আয়াত আছে, "قد جاءكم من الله نور وكتاب مبين।" এই আয়াত তফসিরে জালালাইনো এই আয়াতর নূর বলতে কিতা লেখা অইছে? তফসিরে জালালাইনো কই, আমি কইতে আইতইন। ইখানে কইতো পারে না, আসলে বালা করি কইতো পারে। এই আয়াতর নূর বলতে আমরার নবী ছাড়া আর কেউ নাই। ইকদুল জওহার ফি মাউলিদিন নবীল আজহর কিতাবো রাশিয়ার মাঝে উর্দু ভাষায় হাদিসরে তর্জমা করা অইছে। খুদ হুজুরে আকদ্দাস সাল্লাল্লাহু আলাইহি সাল্লাম نے ارشاد فرمایا کہ سب سے پہلے اللہ تعالیٰ نے میرے نور کو پیدا فرمایا اور تمام مخلوق کو اللہ تعالیٰ نے میرے نور سے خلق فرمایا اور میں اللہ کا نور ہوں۔ তফসিরে জালালাইনো হিখান কইতো পারে বচ্চারি। নবীও নাই, ইসলাম আর কোরআন শরীফ, তে মিলাদুন নবীত আনন্দ করে কেনে? এই জগম্বর আলীর জানা নাই, জালালাইন তো তফসির, অসংখ্য তফসিরর এক তফসির, আমরার মজহবর তফসির, তফসিরে রুহুল মাআনি, আল্লামা মাহমুদ আলুসির লেখা তফসিরে রুহুল মাআনি, এই আয়াতর রহমত বলতে আমরার নবী বুঝাইছইন। হিখান হে বুঝে না, হে তফসিরে জালালাইন লইয়া পাগল অইছে। কি জাত পাগল? তাইলে রহমত, সবচাইতে বড় রহমত কিতা? আমরার নবী। আমরার নবী না আইলে, না অইলে আল্লায় কুনু জাতরে সৃষ্টি করতা না। তাইলে মূল কে? মূল কে? আমরার নবী। আল্লার বাদেউ আমরার নবী। মার গেছে মামুর বাড়ির গফ করলে অইতো নায়, মার গেছে মামুর বাড়ির গফ করলে অইতো নায়। জিব্রিল ফিরিস্তা, সাইয়্যিদুল মালাইকা জিব্রিল ফিরিস্তা গেছইন নবীর দরবারো, গিয়া গফ কররা। গফটা কিতা? ইয়া রাসূলুল্লাহ, ইন্নাল্লাহা তাআলা লাম্মা খালাকানি মাকাস্তু 10,000 সানা। আল্লায় আমারে সৃষ্টি করিয়া রাখছইন এক জাগাত, স্টিল বডি, লড়াচড়া নাই, 10,000 বছর আমি এক জাগাত আছলাম, কিয়াম করছি। লা আদরি মা ফাআলু। "ইয়া রাসূলুল্লাহ, আমি জানি না আমার ডিউটি কিতা, কাম কিতা, নাম কিতা। ইয়া রাসূলুল্লাহ, আমি কইতাম পারি না।" ثم ناداني يا جبريل فعرفت أن اسمي جبريل. 10,000 বছর বাদে আমারে ও জিবরিল কইয়া সম্বোধন করা অইলো, অউ সময় বুঝলাম আমার নাম জিবরিল। কয় হাজার বছর বাদে? 10,000 বছর বাদে। এমন সময় আমি কইলাম, "لبيك اللهم لبيك।" আল্লায় আমারে কইন, "يا جبريل قدسني فقدسته 10,000 سنة।" ও জিবরিল, তুমি আমার পবিত্রতার আলোচনা করো। আমি 10,000 বছর আল্লাহর পবিত্রতার আলোচনা করলাম। আবার আল্লায় আমারে অর্ডার করইন, "يا جبريل مجدني فمجدته 10,000 سنة।" তুমি আমার মর্যাদার আলোচনা করো, আমি 10,000 বছর আল্লাহর মর্যাদার আলোচনা করলাম। আবার আল্লায় আমারে অর্ডার করইন, "يا جبريل احمدني فحمدته 10,000 سنة।" ও জিবরিল, তুমি আমার প্রশংসা করো। জিবরিলে ফরমান, "ইয়া রাসূলুল্লাহ, আমি 10,000 বছর আল্লাহর প্রশংসা করলাম, এর বাদে আমার মান বাড়ছে।" ثم كشف لي عن ساق العرش فرأيت سطرا مكتوبا لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। নবীর দরবারো গিয়া কইরা, "ইয়া রাসূলুল্লাহ, এর বাদে আমার সামনে আরশে আজিমরে জাহির করা অইছে, আরশে আজিমর পিলার।" পিলার বুঝইন নি? ইংলিশ শব্দ। আমরা এমসি কলেজো পড়ছি, এমসি কলেজর সময় পড়ি, "Failure is the pillar of success, failure is the pillar of success." ইংরেজিতে তফসির করো, তো তফসির করা লাগছে। এখন অইলো, "ثم كشف لي عن ساق العرش", ইয়া রাসূলুল্লাহ, আমার সামনে আরশে আজিমরে জাহির করা অইলো। আগে পর্দা আছিল, পর্দা নাই, আরশে আজিমর খুঁটির মাঝে দেখি একটা লাইন লেখা। লাইনটা কিতা? কলিমার লাইন। কিওর লাইন? কলিমার লাইন। অতার মাঝেও জগম্বর আলীর দল অকলে শিরিক তুকায়। আল্লায় তো একজন হনো লেখিয়া, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমার দিলর মাঝে আইছে, ইয়া রাসূলুল্লাহ, আমি জানি আল্লাহ একজন। There is no God but Allah, Muhammad sallallahu alaihi wasallam is messenger of Allah. আল্লাহ একজন, আর নাই কেউ। তাইলে আল্লাহর নামর লগে আরক নাম, তাইলে আল্লাহরে জিকা করি নিতাম। اگر تم نہ جانتے ہو تو اہل علم سے دریافت کر لو। জিকাই নিছইন আল্লাহরে। আয় আল্লাহ, من محمد رسول الله, মুহাম্মাদুর রাসূলুল্লাহ কে? আল্লায় জানাইয়া দেইন জিব্রিলরে, ও জিব্রিল, لولا محمد ما خلقتك, এই মুহাম্মদ না অইলে তুমার মতো জিব্রিল আমি পয়দা করতাম না। ইয়া রাসূলুল্লাহ, আরশে মুআল্লাত আপনার এত শান, এত মান দেখিয়া আমি জিব্রিল সারপ্রাইজ অইগেছি। সর্বশেষ আল্লায় আমারে অর্ডার করইন, "ইয়া জিব্রিল, সাল্লি আলা মুহাম্মাদিন, ও জিব্রিল, তুমি আমার মুহাম্মদর উপরে সালাত দুরূদ ভেজো।" জিব্রিলে ফরমান, "ইয়া রাসূলুল্লাহ, আল্লাহর এই অর্ডার পাওয়ার সাথে সাথে ফাসাল্লাইতু আলাইকা 10,000 সালাহ।" আমি জিব্রিলে আল্লাহর এই অর্ডার পাওয়ার সাথে সাথে 10,000 বছর আপনার শানো আমি দুরূদ শরীফ পড়ছি। 10,000 বছর দুরূদ শরীফ পড়ার বদৌলতে আমি জিব্রিলে আমার জানর মাঝে আমি piece of mind, ইতমিনানে কলব, আমার জানর মাঝে আমি শান্তি পাইছি। তাইলে কিতা বুঝা গেল? নবীর মাঝে শান্তি, নবীর দুরূদ শরীফর মাঝে শান্তি। শান্তি কুনু দেশো নাই, আমেরিকাতো নাই, লন্ডনো নাই। বউত মানুষ লন্ডন গিয়া কর, "হায় রে লন্ডন, শান্তি নাই।" শান্তির ঠিকানা জানা লাগবো। শান্তি কিওর মাঝে? নবীর দুরূদ শরীফর মাঝে। কি জাত দুরূদ? যত ইবাদত করইন না কেনে আপনে, 600 রেকাত তেরাবির নমাজ পড়িয়া কান্দিয়া কুটিয়া আল্লাহর দরবারো দোয়া করা লাগে, "আয় আল্লাহ, দয়া করি আমার তেরাবির নমাজরে কবুল করো, মঞ্জুর করো। তুমি যদি কবুল না করো মওলা, আমার কুনু উপায় নাই।" ওয়াজ করিয়া দোয়া করা লাগে, "আল্লাহ, তুমি আমার ওয়াজরে কবুল করো।" কাবা শরীফ বানাইয়া দোয়া করা লাগে, মসজিদ বানাইয়া দোয়া করা লাগে, "আল্লাহ, মসজিদ বানাইছি, আল্লাহ, তুমি কবুল করো।" কাবা শরীফ বানাইয়া হযরত ইব্রাহিম আলাইহিস সালামে দোয়া করইন, "ربنا تقبل منا।" কেবলমাত্র, শুধুমাত্র একটা নেক আমল আছে, যে নেক আমল করিয়া দোয়া করা লাগে না, আত তুলা লাগে না, যে নেক আমল করতে দেরি অয়, কবুল অইতে দেরি অয় না, দোয়া করা লাগে না। এই নেক আমলর নাম কিতা? এই নেক আমলর নাম অইলো জিব্রিল ফিরিস্তায় যে 10,000 বছর পড়ছইন। দুরূদ শরীফ পড়িয়া আত তুলা লাগে না, দোয়া করা লাগে না, "আল্লাহ, তুমি আমার দুরূদ শরীফরে কবুল করো", ইতা দোয়া করা লাগে না। কেনে? مانگے میں دیر ہے، دینے میں دیر نہیں۔ দুরূদ শরীফ পড়তে দেরি হয়, কবুল অইতে দেরি হয় না। নমাজ পড়িয়া দোয়া করা লাগে, "আল্লাহ, اللهم ربنا تقبل جميع أعمالنا।" না, দোয়া করতা না, দোয়া করতা। কিন্তু দুরূদ শরীফ পড়িয়া আত তুলা লাগে না। এরদায় আমি আত তুলা নাজায়েজ কইছি নি? হানাফি মজহবর ফতোয়ার কিতাব ফতোয়া আলমগীরির মাঝে লেখা আছে, "والمستحب أن يرفع يديه عند الدعاء بحذاء صدره।" দোয়ার মুস্তাহাব তরিকা অইলো বুক বরাবর আত তুলিয়া দোয়া করা মুস্তাহাব। মুস্তাহাব। কিন্তু দুরূদ শরীফর ফজিলত বর্ণনা করতে গিয়া কইরাম যে দুরূদ শরীফ পড়িয়া দোয়া করা লাগে না, "আল্লাহ, তুমি আমার দুরূদরে কবুল করো।" তাইলে কিলা দোয়া করা লাগে? "আল্লাহ, আমি দুরূদ শরীফ পড়লাম, আয় আল্লাহ, এই দুরূদ শরীফর হাদিয়া তুমার হবিবর রওজা আতর পৌঁছাইয়া দে।" যে দুরূদ শরীফ অইলো আদর্শ, নমুনা, মডেল। আল্লাহর রসুলে ফরমাইন, "لا يجلس قوم مجلسا لا يصلون فيه।" হুজুরে ফরমাইন, যে মজলিসো, যে জলসাত আমার শানো দুরূদ শরীফ পড়া অয় না, এই মজলিসো বইবায় না। নবীর নিষেধ। কার নিষেধ? নবীর নিষেধ। আর আল্লায় নিষেধ কিলা কররা? আল্লায় ফরমাইন, "وإذا سمعتم آيات الله يكفر بها ويستهزأ بها فلا تقعدوا معهم حتى يخوضوا في حديث غيره إنكم إذا مثلهم।" আল্লায় কইরা, যদি তারার লগে বই যাও রে, তাইলে তুমরাও তারার মতো অইযিবায়। তাইলে বুঝিয়া বওয়ার দরকার না নি? বুঝিয়া বওয়ার দরকার। নবীয়ে কইরা বইও না। নবীয়ে কইরা, "لا يجلس قوم مجلسا لا يصلون فيه।" তাইলে পবিত্র ঈদে মিলাদুন নবী পবিত্র তো ঠিক আছে, ঈদও ঠিক আছে, মিলাদও ঠিক আছে। মিলাদুন নবী না অইলে কুনু ঈদ আমরা পাইতাম না। যার কারণে সাইয়্যিদুল আয়াদ ঈদে মিলাদুন নবী, ঈদে মিলাদুন নবী। এই খাস মহফিল, আগে কইছলাম না নি একটা শব্দ, খাস মহফিল। কইতা পারইন ইতা আইছইন মাইর লাগি, ইতা বিশ্বনাথ থাকি। না, না। আল্লায় ওয়াজ করছইন আলমে আরওয়াত, খাস ওয়াজ, আম ওয়াজ। দুইটা কইলাই, দুই ওয়াজর কথা কইলাই। এক ওয়াজো সব আছলা, যা আছলা সব আছলা। প্রশ্ন করছিলা, "ألست بربكم؟ আমি কি তোমাদের রব নই?" সর্বপ্রথম জুয়াব দিছলা আমরার নবীয়ে, বালা। জুয়াব দিতা নাম, কিন্তু নাম না কইয়া বালা কইলা কেনে? নহর কিতাব শরহে মুফাসসলর মাঝে লেখা, নফির জুয়াবো নাম আয় না, বালা আয়। যার কারণে কোরআন শরীফ, হাদিস শরীফ অইলো নহু সরফর মূল আখড়া। النحو أم العلوم والصرف أبوها। কোরআন শরীফ, হাদিস শরীফ, 3 ঘন্টা ওয়াজ করে, একটা হাদিস শরীফ পড়ে না, একটা আয়াত পড়ে না। পড়ে কিতা জানইন নি? সাদ্দাদ বেহেশত বানাইলো, মনের মতন সাজাইলো। না হাদিস, না কোরআন শরীফ, না দুরূদ শরীফ। 35 মিনিট নিচে গিয়া ওতা গোসাইয়া। ওলা না নি? আচ্ছা, আমি নিষেধ করলাম না, তবে কিতা কওয়াত আছলাম? আম মহফিল, খাস মহফিল। আম মহফিলো কইছলা, "ألست بربكم؟" নবীয়ে জবাব দিছলা সর্বপ্রথম, "বালা।" মিরকাতুল মাফাতিহ কিতাবর মাঝে আল্লামা মুল্লা আলী কারি সাহেব রহমতুল্লাহ আলাইহি লেখরা, "إن لم يوافقوا قول محمد صلى الله عليه وسلم لكفروا في عالم الأرواح।" আমরার নবীয়ে যদি বালা শব্দ না কইতা, আলমে আরওয়ার যত রুহ আছিল, সব রুহ আলমে আরওয়া থাকতে কাফির অইযিতা। তাইলে নবীয়ে পথ দেখাইছইন, কার হুকদা খাও গো বান্দি? নবীয়ে পথ দেখাইছইন না নি সবরে? আর খাস মহফিল অইলো মিলাদুন নবীর মহফিল। খাস মহফিল অইলো মিলাদুন নবীর মহফিল। আল্লায় ফরমাইন, وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ ثُمَّ جَاءَكُمْ رَسُولٌ مُصَدِّقٌ لِّمَا مَعَكُمْ নারায়ে তাকবীর! নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ, জিন্দাবাদ! জিন্দাবাদ, জিন্দাবাদ! আহলে সুন্নাত ওয়াল জামাত! পাঠান সাহেবের আগমন! শুভেচ্ছা স্বাগতম! শুভেচ্ছা স্বাগতম! পাঠান সাহেবের আগমন! মাওলানা সালাম! صلى الله على سيدنا مولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا مولانا محمد وعلى آله وأصحابه وسلم. আমি তো করমু, করমু, করমু। শেষ করি, শেষ করি। اللهم آمين. اللهم صل صلاة دائمة مقبولة تؤدي بها عنا حقه العظيم. আয় আল্লাহ, তুমার হাবিবর আশিক উম্মত অকলে মেহনত মুশক্কত করি আল্লাহ ই মাহফিলর আয়োজন করছইন মাওলা, এর হাদিয়া আপনার হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর রুহ মুবারকত পৌঁছাইয়া দেও। আয় আল্লাহ, ই মাহফিলর খাতিরে আল্লাহ, আমরার মুর্দেগান অকলরে আল্লাহ দয়া করি মাফ করি দেও। খাস করি বেফানা, বেকস, বেকরার কবরবাসী মুর্দেগান অকলরে এই মুতাবাররক মাহফিলর খাতিরে আল্লাহ তুমি মাফ করি দেও। যারারে মাফ করি দিছো আল্লাহ, দরজাতরে বুলন্দ করি দেও। আয় আল্লাহ, আমরার যারার মা বাপ কবরবাসী গেছইন, কবরো রহমতর ঝড়ি বরসাও। আয় আল্লাহ, আমরার যারার মা বাপ ইনে হায়াতে বাকি আছইন আল্লাহ, হায়াতরে দরাজ করো, হায়াতে তৈয়বা তবিলা কামিলা এনায়েত করো। আয় আল্লাহ, বড় সাব কিবলা সহ আওলাদে সবার হায়াতর মাঝে আল্লাহ বরকত দেও। আয় আল্লাহ, আমরার পীর মুর্শিদ কিবলার দরজারে বুলন্দ করি দেও। আয় আল্লাহ, তুমার মকবুল অলির রুহানি ফয়েজ দিয়া আল্লাহ আমরারে মুস্তাফিজ করো। আয় আল্লাহ, মরণ পর্যন্ত সহি আকিদার উপরে আল্লাহ আমরারে সাবিত কদম রাখিও। বাতিল ফিরকার হামলা থাকি, ইবলিস শয়তানর মামলা থাকি আল্লাহ আমরারে, আমরার বাইচ্চাইন্তরে, আয় আল্লাহ, আমরার ইমান আমলরে আল্লাহ তুমি হেফাজত করিও। আয় আল্লাহ, আপনার হাবিবর খেদমতো আমরার জমাতর পক্ষ থাকি নাম ঠিকানা সহ আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ পৌঁছাইয়া দেও। আয় আল্লাহ, মউতর আগে হারামাইন শরীফাইনর মকবুল জিয়ারত আল্লাহ আমরারে নসিব করিও। আয় আল্লাহ, দিদারে মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহ আমরারে নসিব করিও। وأفوض أمري إلى الله، إن الله بصير بالعباد. بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام عليكم.